లాయర్పేట సాయిబాబా మందిరంలో ఉపాలయంగా ఉన్న శ్రీ రాజసిద్ధేశ్వర స్వామి వారికి ప్రత్యేక పూజలు నిర్వహించారు. శ్రీ సిద్ధేశ్వర స్వామి మరకత శివలింగానికి మహాన్యాసపూర్వకంగా ఏకాదశి రుద్రాభిషేకం జరిపించారు. భక్తులు విశేషంగా పాల్గొని శ్రీ రాజసిద్ధేశ్వర స్వామి అనుగ్రహానికి పాత్రులయ్యారు. नमः ब्रह्मणे नमः स्वप्नये नमः।